কি জানো মাতিত্রা না, মনো কয় আপনারা ইবায় চলে। দাঁড়াইয়ারা মাতিও না, না কইবা মনো কয় হুজুরে কাইল পাইছইন আমালা, আর হয়া মিষ্টি খাওয়াইয়া কইছইন, "বা আমি যেখান কইমু ওখানো রায় দিলাইও", বদগুমান করবা। কি জানো আপনারার বাড়ির বইনিন্তে গুছা উঠাবে, তুমি মারছো একটা, আর তাইন ঘুরাইয়া ফিরাইয়া তিনটা দিছইন, ইলা একটা রিপোর্ট আপনারার মরইয়ালাত আছে নি? চলে না। কিন্তু অউ বেটিরে আপনে যতউ মারো না, দেখবায় আপনার অউ ফিট থইছে, থইছে, তার চৌদ্দগুর কসম, ফিরাইয়া আপনারে মারতো নায়। ইখান বেটিয়ে বুঝিলাইছে, হিনো আমি রায়ত, এই রায়তর পাওয়ারে আর বেটিন্তর পাওয়ারে সমান। বেটি অউ কথা করি মনে মনে, "আল্লাহ, হায় যদি বেটা কুলে জন্ম লইতাম, আল্লাহ আমি অত বাপর পুতা থাকলাম অনে। হায় বেটি কুলে জন্ম লওয়ার কারণে আল্লাহ তুমি হানুদর লগে আমার জোড় মারিয়া দিছলায়। আল্লাহ, হানুদে যত মাইর খান্তা মারের, আল্লাহ তুমি দেখিও।" অউ যেন বেটিয়ে চকুর পানি ফালাইছে, আন্দাওলা বুঝিলাও, মরতে সরকাত লাগবো, নাউজুবিল্লাহ। সারা জিন্দেগি বেটিরে দুখ দিছে, মশার লাগিও মারছে, আন্দাউলা মরছে। এখন এরে বাড়ি ফুতে কয়, "চাচি মাই, মরর দাবি ছাড়ো।" অলা কইন নি না কইন না, মাতইন না। মরা নিতে কইন না নি, চাচি মাইরে দেখা, "চাচি মাই, আব্বা, চাচি মাই বাজান তো যাইতা গি টান পথে, চাচি মাই তুমি মরর দাবি ছাড়ো।" আর বেটিয়ে মনে মনে করি, "আল্লাহ, যত মাইর আমারে মারছে।" মরতে সরকাত লাগবো, সরকাত লাগবো গো চাচা। বেটিন্তরে মায়া করিও, মারিও না। একটা ওক্ত নমাজ পড়ে না, বেটিয়ে কইলে, "ইগু তো খান থাকি আল্লায় দিছইন এক আন্দাউলা আমার লগে মিলাইয়া।" বুঝছইন না নি? বেটিয়ে আপনার কুনু মাতো আপনার দাম দেয় না। বেটিরে কইলে, "এরে চা, তুই তো আমার কথা মানস না। হি, দেখতে নি আমার কি পরিমাণ দাম, আমি রাস্তার ট্রেন পর্যন্ত বন্ধ করিলাই।" অউ বেটিয়ে উঠে কইলে, "তুমার বাপর হবালো তা বাঘ অইতো না, ইতা মাত মাতিও না।" এরে গেছে আপনার রেল লাইনিত, আর বেটিরে ধরছে আতো টান মারিয়া, আর রেল লাইনিত গিয়া আপনার সিলফাটর দোদারর দোকান কুফি মারছে, আর লাল কাপড় এখান বান্ধিয়া থই দিছে। রেল আওয়ার সময় অইছে আপনার, এরে অউ কাপড়র সামনে আপনার ড্রাইভারে হরন দিয়া দিয়া আইয়া আপনার অউ কাপড়র সামনে গাড়ি রেল বন্ধ করছে। ড্রাইভারে তো মনে করছে রাস্তা খারাপ, মনে কয় কাজ চলে। রেল লাইনিত কাজ করতে সময় অলা তৈন না নি সাম অকল। হরন দিয়া দিয়া আপনার গাড়ি আইয়া আপনার অউ কাপড়র সামনে আপনার বন্ধ করছে। ড্রাইভার আপনার চাইলে কুনু মানুষও দেখা যায় না। অউ এক বেটা একগু বেটি লইয়া উবাত। কইল, "রে বেটা, ইনো কিতার লাগি উবাইছত?" বুলে, "দাদা, অউ আমার বেটির গেছে চাইরটা পয়সার দাম নাই। অউ আইজ আমার বেটিরে আমি দাম দেখাইছি, আমার দাম আছে নি না না।" এরে ড্রাইভারে লামিয়া অউ পরিমাণ চড়ানি চড়াইলো। বেটিয়ে কইলি, "এরে এখন ইতা কিতা? তুমি নু কইলা তুমার অলা পাওয়ার।" বুলে, "আমার পাওয়ার দি রেল আটকাইছে আর তার পাওয়ার দি চড়াইছে।" বেকলা জাগাত রে বাবা, পাওয়ার দেখানিত লাগিও না, দাঁতর ফাইল ছুটিবো। এর লাগি নবীজি ফরমাইছইন ভাই, বেটিন ইতা কমন রুগী, ইতা মার করলে দর কইবার জাগা নাই, ইতারে মারামারি করতা নায়, ইতারে মায়া দয়া করতায়। এর লাগি আল্লার রসুলে ফরমাইছইন, মা বইন অকল, যে ঘরর মধ্যে স্বামী স্ত্রীর মধ্যে মিল মহব্বত নাই, এই ঘরো রহমতর ফিরিস্তা আইন না, নাউজুবিল্লাহ। মরইয়ালার মা বইন অকল, যে স্বামী স্ত্রীর মধ্যে মিল মহব্বত নাই, যে স্বামী স্ত্রীর মধ্যে আপনার লায়লা মজনুর প্রেম নাই, যে স্বামী স্ত্রীর মধ্যে সিজিল নাই, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, এই ঘরর মধ্যে আল্লার রহমতর ফিরিস্তা আইন না, নাউজুবিল্লাহ। এই ঘরর স্বামী স্ত্রী আল্লার রহমত থাকি বঞ্চিত, নাউজুবিল্লাহ। আইজ ইতা বেমার আমরার পরিবারো আছে নি না আছে না, সাব অকল? আছে। আর কিছু মা বইন অকলে মাইর খাইন আপনার মুখর কারণে। এর লাগি মা বইন অকল, একটা ঔষধ মনো অইছে আমি কইয়ার, ই আপনারার বাড়িও আমার বাড়ির ধারো, যুদি অউ ঔষধ অগু ব্যবহার করিও, এর বাদে যুদি আপনারার স্বামী অকলে মারইন, তে ইমাম সাবর গেছে আমার লম্বর আছে, ফোন করিও, আমি আইয়া বিচার করমু। দেখরায় তুমার স্বামী গরম অইগেছইন, অউ তুমি একটা ঔষধ ব্যবহার করিও, ই রাইত ই ঘরো বকরা ইদ অইবো, কউক্কা সুবহানাল্লাহ। বিলে স্বামী দেখিয়ার তো আপনার যে পরিমাণ আপনার গুছা উঠিছে, হি আপনে তো না মারিয়া দেখিয়ার মানতায় নায়। কিন্তু একটা কথা সামনে জানা, হুনা মনো রাখিও, হেনো আমার ভাইও নাই, হেনো আমার মাও নাই, হেনো আমার বাজানও নাই, হেনো আমার কেউ নাই। শাদি দিলে ভাই একমাত্র তুমারে দেখিয়া আপনার লগে শাদি দিছইন। আমারে মার করলে দর করবার নায়, আমি বেমার পড়লে আমারে দুয়াইয়া নিয়া দেরা নায়। আমি আপনার গেছে ভুল করিলাইছি, আমি আপনার গেছে মাফ চাইলাম, আপনে আমারে মাফ করিয়া দেও। আর যদি আপনে মানো না, আমি আপনারে ফিস দিলাইছি, ও স্বামী, আপনে যত বিল মারবার মনে হয় মারো, কিন্তু বিকালে আমারে আয়নাখাল ফার্মেসি থাকি আনিয়া বেদনার ওষুধ তুমি দেওয়া লাগবো। সুবহানাল্লাহ। ও ইলা যদি মাত আপনার বিবি আপনার লগে মাতিলায়, আর ই ঘরো আপনার মারামারি আছে নি, মাতইন না। দক্ষিণালা কইন না, ই ঘরো আর মারামারি আছে নি সাব অকল? বরঞ্চ ই রাইত ই ঘরো বকরা ইদ অইবো, জুরে কও সুবহানাল্লাহ। আর বেটা তুরা গরম অইতো যদি বেটিয়ে উঠা কয়, "হে সইয়া দেখ রে, ইগু লাঙ্গল আলার বেটি, কানো হামাইছত জানোস না, অইলো বেড়াইমু।" কইবায় রে বাবা, আমারে রেরু বুলাইয়া মাতাইলাইছে রে। এতে আমালার দোকানদারি ছাড়া লাগে ছাড়মু, আর আমালার ভিটা অগু বেচা লাগে বেচমু, কিন্তু তাইরে হগু দি দিতাম। বেটায় দেখলাম খালি জুরুম জুরুম করিয়া আপনার উকর দি বেটিরে আপনার সাতলো ফালাইয়া বাইড়ার। বেটি উঠা কয়, "যতউ বাইড়াস না, তুতা বন্ধ অইতো নায়। আরেকবার ছুইয়া চা।" কইতেন বা সবা কি? তো কিছু বেটিন্তে মাইর খাইন মুখর কারণে। এর লাগি আমার মা বইন অকলরে কইয়ার, তুমি তাইন স্বামীর লগর ব্যবহার খান্তা বালা করিও। আমার ভাইয়াইন অকল, বিবির লগে ব্যবহার খান্তা বালা করিও। নবীজি ফরমাইছইন যে স্বামী স্ত্রীর মধ্যে মিল মহব্বত নাই, আল্লার রসুলে ফরমাইন, এই ঘরর বেটা বেটি আপনার আল্লার রহমত থাকি বঞ্চিত, এই ঘরর স্বামী স্ত্রী আল্লার রহমত থাকি বঞ্চিত। আমার মা বইন অকল, বরঞ্চ কিতাব আলায় কইতরা, এই ঘরো রহমতর ফিরিস্তা আইন না, নাউজুবিল্লাহ। এর লাগি তো কিতাবর মধ্যে লেখছইন মা বইন অকল, আপনার স্বামীর অর্ডার ছাড়া বইন ঘর থাকি বারে বারইতা পারতায় নায়। আপনার মা বেমার, চাইবার কুনু মানুষ নাই। মা বইন অকল, তুমি বিয়ানে আপনার ঘর দুয়ার সাফ করিয়াও, আপনে ভাত তরকারি রান্ধিয়াও, যাইতা গিয়া আপনার বাবার বাড়িত, আপনার সারাদিন মারে চাইতায়, আর বিয়ালে ঘুরি আইয়া স্বামীর ঘরো থাকতায়। সুবহানাল্লাহ। এরে বেটিয়ে জামাইর কথাও হুনে না, আর গেছে গাঙ্গো গোসলো, গিয়া বেটি বুড়িয়া মরি গেছে। তো বেটিগু গাঙ্গো বুড়িয়া মরছে বা, গাঙ্গর লামা বা খুঁজাইতো নানি, মাতইন না? অনো দারোন আলা এগু আছে নানি? অনো যদি কুনু মানুষ এগু বুড়িয়া মরে, তে উত্তরেদি খুঁজাইতায় না দক্ষিণেদি খুঁজাইতায়? উত্তরেদি নানি? এরে বেটি বুড়িছে জুয়র অক্ত, আছর অক্ত লাগিয়া আছে, খালি দক্ষিণেদি খুঁজাই খুঁজাইয়া যায়। সারা মানষে কইলা, "কিতা রে গো ঠাকুর, তুমারে কুনুদিন দেখি না গাঙ্গর কান্দায় কান্দায় ঘুরতে।" বুলে, "আমার বাড়ির অগুরে দেখলায়নি, গোসলো আইছলি জুয়র অক্ত, আছর লাগের গেছে না।" বুলে, "দূর বিয়ান্তাজর বিয়ান্তাজ, ইগু যুদি বুড়ে রে তে লামা বা যাইবো, উজানেদি খুঁজাস কি?" বুলে, "না, ইগুর খাসলত উল্টা আছলো, ভাত কইলে পানি দিত। এর লাগি যুদিও ইগু বুড়িয়া মরছে, এগে তাও দিত না, ইগু উল্টা।" কইছে, "যুদিও বুড়িয়া মরছে, এগে দুনিয়াত তাও মানছে না, মরার বাদে মানবো নি? ইগু লামা বা যাইতো না, ইগু যাইবো।" এর লাগি আমার বইনতরে কইয়া, মাত বেশি কড়া অই যার গি, কইবা, "ভবানীপুরর শেখ সাব গরম।" কিন্তু মাতে না কইনা দতে আর গয়না ফিন্দে না কইনা বিনা নতে। বেহায়া যায় না বেহায়া বানি, হিদলর যায় না গম, হাজার বার ধইলে রে হলদি বদলে না তার রং। এর লাগি আমার মা বইন অকলরে কইয়া, তুমি তাইন স্বামীর লগর ব্যবহার খান্তা বালা করিও। আপনে যেই সময় বাড়িত থাকিয়া, ভাই তুমি ঘর থাকি বারই যার আগে, অউ সময় আপনার বিবিরে কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বিবিজান, তুমারে আমি আল্লার হাওলা করি যাইয়ার, আপনার লগে আমার জিন্দেগির শেষ দেখাও।" ও ভাই, মিরার গামর মাস্টর সাব, আল্লার বান্দা আপনার বকরা ইদর আগর দিন আপনার ঘর থাকি বারইতরাও, আর সালাম দিয়া আপনার বিবিরে আপনার বারই আইলাও। আপনার ছেলে মেয়ে কইলা, "বাজান, আপনে আমরার লগে বালা কাপড় আনিও।" আল্লার বান্দা কইলা, "মাই অকল, আমি যাইয়ার, সময় কম, তুমাতান লগে আইতে কাপড় লইয়া আইমু।" আমার বুজুর্গ অকল, যে সময় আল্লার বান্দা আপনার মিরার গান্তি মুখাত আইছইন, আওয়ার লগে লগে সারা মানষে কইলা, "মাস্টর সাব, ই গাড়ি খান গাঞ্জা, ই গাড়ির মধ্যে আপনার সিট নাই ভাই, তুমি সেই গাড়িত উঠিও না।" আল্লার বান্দা কইলা, "ভাইরে, আমার সময় কম, আমি জলদি আইতাম, যাইতাম গিয়াও, আমি উবাইয়া যাইমুগি, আমার সময় কম, আমার সময় কম।" সারা মানষে কইলা, "ও মাস্টর সাব, এই গাড়ির সিট নাই ভাই, তুমি উঠিও না।" আল্লার বান্দা কইলা, "ভাই অকল, আমার সময় কম, আমি জলদি যাইতাম।" আমার বুজুর্গ অকল আর ভাই অকল, অতবার মানষে বুঝাইছইন, কিন্তু আল্লার বান্দায় কইলা, "আমার সময় কম, উঠিলাও।" গাড়িত উঠার লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, তিন নল গেল না, গাড়ি আপনার অ্যাক্সিডেন্ট অইলো। যেই সময় গাড়ির থাকি মানুষ বার করলাম, দেখা গেল আপনার মাস্টর সাব মারা গেছইন। যেই সময় কেউরে করি বাড়িত লইয়া যাইতাম, অউ সময় ছেলে মেয়ে চউখর পানি ছাড়লাও, আর বিবি কইলা, "ও স্বামী, আপনে নু কইলায় আমরার লগে কাপড় আনার জরায়, ও আপনে আমরার লগে নয়া কাপড় লইয়া আরায় নে।" ছেলে কান্দিল আর কইল, "ও বাজান, আপনে যারায় নু আমরার লগে নয়া কাপড় আনাত, ও আপনে আমরার লগে নয়া কাপড় লইয়া আরায় নে।" এর লাগি নবীজি ফরমাইছইন, ভাই, যেই সময় আপনে ঘর থাকি বাররায়, অউ সময় পয়লা আপনে সালাম দিলাও।